พระลูกพระหลานเฮานี่เพิ่นได้ไปเฮียนไปศึกษามาบางสิ่งบางอย่างนำครูบาอาจารย์ได้หลายหม่องได้หลายบ่อน ในเมื่อฮู้ในเมื่อเห็นน่ะ อยากกลับมาพาพ่อพาแม่เปลี่ยนหม่องมันถืกมันแม่นอีหลีตั๊ว ลางเทื่อไปเห็นน้ำตาไหลพุ้น อยากให้พ่อเฮาเป็นจั่งซี้เด้ อยากให้แม่เฮาเป็นจั่งซี้เด้ ว่าซั่น คึดเห็นพ่อเห็นแม่นำหลังในบัดนี้ จั่งว่าประเพณีอันดีงามของเฮานี่ก็ดีหลายอยู่ดอก เป็นตาออนซอน เป็นตาน่าเฮ็ดน่าทำนำ แม่ใหญ่คือสิฮู้เนาะ ฮีต 12 ฮีต 12 คอง 14 เพิ่นว่า คนโบราณเฮา อาตมาว่า บ่ได้หนีจากบุญจักเทื่อ คนอีสานคนลาวเฮาฮีต 12 อิหยังคือว่าจั่งซั้น บ่ได้หนีจากบุญจักเทื่อ 12 เดือนบ่ได้หนีจากบุญเลย มีหยังจั่งว่าจั่งซั้น เดือนหนึ่งเฮ็ดบุญหยัง เถิงฤดูเดือนอ้ายสายลมมาหนาวหน่วง เดือนนี้ตกว่างส่วง สังโฆเจ้าเพิ่นอยู่กำ พี่น้องเอ้ย เฮามาพากันค้ำทำบุญตักบาตร ปริวาสทรงโยสู่ค้ำศาสนา มาฮักษาศีลสร้างภาวนานำเพิ่น คันแม่นไผอยากขึ้นเมืองฟ้าให้หมั่นทำ บุญเข้ากรรม บุญปริวาสกรรม เพิ่นสิมักเฮ็ดเดือนนี้ ครูบาอาจารย์ ความจริงเป็นสังฆกรรมของสงฆ์ แต่ว่าแม่ออกก็อยากไปร่วมประพฤติปฏิบัติก็บ่ผิด ได้ทำบุญน่ะเดือนหนึ่งแม่ใหญ่ ผ่านไป เดือนสองก็เป็นบุญอีกบัดนี้ บุญหยังล่ะ ยาย บุญเดือนสองเดือนหยัง เดือนยี่ เถิงเดือนสองมาฮอดแล้ว เข้าใหม่ป่ามัน ให้พากันทำบุญ บุญหยัง บุญประทายข้าว เดือนสองมาฮอดแล้ว เข้าใหม่ป่ามัน ให้พากันทำบุญ แต่งบุญประทายข้าว เฮ็ดบุญกุ้มข้าวใหญ่ ได้เฮ็ดบุญอีกแล้ว บ่ได้หนีจากบุญได้ดวงจิตดวงใจเฮา เชิญให้มาโฮมเต้า อย่าพากันขี้ถี่ บุญคุณลานตั้งแต่กี้ พามาถอนให้ฮักษา เฮ็ดบุญอีกแล้วเนาะ เดือนสามบัดนี้ เดือนสามบุญหยังล่ะ บุญหยังยาย ได้เฮ็ดบุญอีกบ่ เดือนสามบุญข้าวจี่เพิ่นว่า แม่ใหญ่ เฮ็ดบุญอีกแล้ว ความจริงจี่ยามใดก็ได้อยู่ดอกบุญนั่น ข้าวจี่นั่น แต่ว่ามันเป็นฮีต 12 เพิ่นบอก เดือนสี่บัดนี้ เดือนสามบุญข้าวจี่ เดือนสี่บุญผะเหวด เดือนสามบุญข้าวจี่ เดือนสี่บุญผะเหวด ได้เฮ็ดบุญอีกแล้ว บ่ทันเว้นจากบุญเลย ซุมผู้สาวส่ำน้อย พากันปั้นข้าวจี่เฮือนละสี่ห้าปั้น พอได้ใส่บุญ พร้อมกับบีบข้าวปุ้น เทิงแต่งอาหาร มีของหวานของคาว หนุ่มสาวมาโฮมต้อน ให้ค่อยฟังไปหน้า เดือนสิมาแม่นเดือนสี่ เบิดจากบุญข้าวจี่ ผัดแม่นบุญผะเหวดเจ้า เฮาสิได้แต่งทาน ขวงเขตบ้านย่านถิ่นดินอีสาน สุขสำราญเหลือหลาย ม่วนมิ่งก็เลยฟ้อน ตกบางตอนฟังเทศน์ ใจคนสิว่อนวี ตอนกัณหาชาลี สิพลัดพรากพ่อแม่แก้ว คนสิไห้นั่งฟัง เคยไห้นั่งฟังอยู่บ่ล่ะยาย มีเพียงปีละครั้ง ให้เฮาซ่อยกันสาน จัดเป็นงานประเพณีให้หมู่ชนหลังฮู้ เพิ่นให้เอาเนื้อเอาแก่นของการทานของผะเหวดนั่น บ่ให้ไปลองไปหยังคักอยู่ปานนั้นดอก บัดนี้เดือนห้าบุญหยังบัดนี้ ตกฤดูเดือนห้าเมษา ฟ้าเย็นหย่อน บ่มีหนาวมีแต่ฮ้อน ไฟไหม้ลวกลน ตกฤดูเดือนห้า สายลมบ่มาผ่าน เห็นดอกจานเพิ่นเย้ยบานแย้มทุ่งนา เดือนนี้บ่ได้ซ้า ปีใหม่มาถึง ให้พากันทำบุญปล่อยปลาลงน้ำ ปีใหม่ไทยเด้ สงกรานต์ที่แล้วมาเมื่อกี้นี่ เต่าสิเหลียวหาส้น คนใจบุญสิมาปล่อย นกสิง่อยง่าไม้ คอยท่าตั้งแต่ฝนเลยบัดนี้ ทำบุญอีกแล้วแม่ใหญ่ ลูกเต้าเหล่าหลานลงมาจากกรุงเทพฯกรุงไทย พาพ่อพาแม่ถวายสังฆทาน รดน้ำครูบาอาจารย์ สรงน้ำพระ ขนทรายเข้าในวัด พวกหนุ่มสาวพากันเล่นสาดน้ำกันแสนม่วน ชวนให้พี่และน้องโฮมเต้าแต่งทาน เฮ็ดบุญอีกล่ะ เดือนห้าก็ได้ เดือน 6 บัดนี้ บุญหยังอีกน้อบัดนี้ คันไปทางยโสเพิ่นว่าบุญบั้งไฟ เพิ่นว่าโดดเด้ แต่ว่าไทเฮาบ่เอา มีบุญหยังเกี่ยวกับพุทธศาสนาเฮา เดือน 6 ยายคิดออกบ่ เดี๋ยวฮอดเดือน 12 ก็เซาละล่ะ อย่าสิหน้าบูดหน้าเข่งใส่หลาย จักมาตายตะบัดวัดใด จะเป็นปวดขาปวดแข้งอยากไปเยี่ยวล่ะ เอาเพิ่นวนมาเทศน์เว้ย คันจ่มคันฮ้ายก็จะเว้าออกเสียง ได้ว่าในใจ อาตมาจั่งบ่ได้ยินนำ เดือน 6 คิดออกแล้วบ่ล่ะ บุญหยังล่ะ เกี่ยวกับพุทธศาสนาเฮา เดือน 6 มาฮอดแล้ว พากันอยู่เป็นสุข อัสดงดวงอาทิตย์ลับลงปลายไม้ เห็นแต่สีใสแจ้ง เดือนเพ็ญ 15 ค่ำ วิสาขาเลิศล้ำ ชาวบ้านบ่อยู่เสย ไผก็ยิ้มเปื่อยๆ ลงวัดเวียนเทียน เดือนได้เวียนมาถึง นพคุณคองเข้า วันวิสาขบูชา พากันมาบำเพ็ญบุญ มาเวียนเทียน ระลึกถึงคุณขององค์พระศาสดาสัมมาสัมพุทธเจ้าของเฮานะ บุญวันวิสาขา อาตมาบ่พาเอาดอกบุญบั้งไฟ พระพุทธเจ้าบ่เคยพาว่าไว้ เดี๋ยวก็ตกสักหัวกันตายหั่นน่ะ เอาบุญตัวนี้ดีกว่าเนาะ บุญวิสาขะ วันวิสาขะ ได้เฮ็ดบุญอีกล่ะแม่ใหญ่ เดือน 6 มันสิทนแต่ละกระเป๋าเงินเฮา อย่าสิไปคิดใส่แต่บุญเสียเงินแม่ล่ะ บุญกิริยาวัตถุ 10 ประการ พระพุทธเจ้าว่าได้เสียของอย่างเดียวเท่านั้นตั๊ว ในบรรดา 10 อย่างได้เสียอย่างเดียว ได้เสียเงินอย่างเดียว บุญกิริยาวัตถุ 10 อย่าง หนึ่ง ทาน เพิ่นบอกเนาะ ทานนามัย บุญสำเร็จด้วยการบริจาคทาน สอง ศีล แน่ ศีลบ่ได้เสียพอบาทซ้ำ มีอยู่บ่ ข้าน้อยขอศีลแหน่ บ่มีหลายดอก ขอสองข้อ 20 บาทนี่นะ บ่มี บ่ได้เสียเงินพอบาท ไปอาราธนาศีล ไปจำศีลอยู่วัด สอง สาม ภาวนา ภาวนาก็บ่ได้เสียเงินอีก ยิ่งเป็นการบำเพ็ญบุญที่เหนือยิ่งขึ้นไปกว่าทานซ้ำ ทาน ศีล เนี่ย ทานเสียเนาะ ศีลบ่เสีย ภาวนาบ่เสีย ข้อที่สี่ บุญสำเร็จด้วยการนอบน้อมถ่อมตน เนี่ย บ่เสียเงินอีกซ้ำ นอบน้อมถ่อมตน ข้อที่ห้า บุญสำเร็จด้วยการขนขวายในจิตที่ดีที่ชอบ เข้ามาปัดศาลา ปัดเรือนวัด ลานวัด จัดกิจกรรมต่างๆ ที่เป็นบุญเป็นกุศลนำซอยครูบาอาจารย์อยู่วัดนี่ เนี่ย บ่ได้เสียเงินอีก บุญสำเร็จโดยการขนขวายสิ่งที่ดีที่ชอบ หก บุญสำเร็จโดยการอุทิศส่วนบุญส่วนกุศลให้แก่ผู้อื่น บ่ได้เสียเงินอีกล่ะ นั่งแผ่เมตตาโดนๆ ทำวัตร นั่งภาวนาแล้วก็แผ่เมตตาออกไป อุทิศส่วนบุญ เจ็ด บุญสำเร็จโดยการอนุโมทนาส่วนบุญของผู้อื่นที่เฮ็ดที่ทำ สาธุนำผู้อื่น เนี่ย ได้อีกละเฮา บ่ได้เสียเงิน แปด บุญสำเร็จโดยการฟังธรรม บ่ได้เสียเงินอีกบัดนี้ บ่ได้อ้อมผ้าเก็บค่าประตูซ้ำ เก้า แปด บุญสำเร็จโดยการแสดงธรรมบัดนี้ แสดงธรรมก็ได้บุญอีกแล้วนี่ อาตมาก็ได้บุญได้นี่ แม่ออกฟังแล้วก็จื่อเอาเมือเว้า เมือสอนลูกสอนหลาน หรือเว้าให้หมู่ฟังจั่งซั้นเด้อ มันบ่ถืก ตัวนี้มันแม่น แม่ออกก็ได้ให้ธรรม ถือว่าแสดงธรรม ได้บุญนั่นน่ะ ข้อสุดท้ายมา ทิฏฐิกรรม คือทำความเห็นของเฮาให้ถูกให้ตรงตามคันลองครองธรรม ตามหลักธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้บุญอีกแล้วนี่ สรุปแล้ว 10 อย่างเสียเงินอยู่ข้อเดียวเท่านั้น เฮาไปเข้าใจอย่างเดียวว่าแต่ทำบุญต้องให้ทานอย่างเดียว ซึ่งมันสูงขึ้นไปกว่าหั่นก็มีหลายกว่าอยู่ ยิ่งมารักษาศีล มาเจริญภาวนา ยิ่งสูงกว่าการให้ทาน ทานเป็นบันไดขั้นต้นนำไปสู่สวรรค์ซื่อๆ ศีลเป็นสะพาน ทานเป็นเสบียง ภาวนาเป็นยวดยานนำไปสู่จุดมุ่งหมายที่เฮาต้องการ ฮอดเดือนใดล่ะแม่ใหญ่ คือพาไปไกลแท้บัดนี้ ลืมแล้วเด้บาดนี้ ฮะ จื่อบ่ได้ กลับไปเอาเดือน 1 ใหม่เจ้า แฮ่งสิว่าดนเด้บาดนี้ ฮอดเดือนใดล่ะ เอาละเด้อบาดนี้ ฮอดเดือน 6 แล้วแม่นบ่ จื่อได้ก็มีอยู่ หันบ่อยากเว้าซื่อๆ นี่ ทำเป็นฟอร์มลึกนึกดนก็มี ผู้ลางคน ผู้ลางคนก็จื่อได้หันอาย บ่อยาก บ่กล้าเว้า ผู้ลางคนก็จื่อบ่ได้ ผู้ลางคนก็หลับ บ่ฮู้เรื่องนำหมู่ เดือน 7 บุญหยังน้อบัดนี้ เดือน 7 เนาะบัดนี้ เดือน 7 มาฮอดแล้ว สิได้เวลาแล้วเด้ ลงนากล้าหว่าน บ่เคยคิดขี้คร้าน ทำตามแท้พ่อแม่เฮา คันแม่นเฮาอึดข้าวปูปลาหายาก ก็มี พอมีบ่อนซื้อ พอได้ขัวหา สุดขอบฟ้าพร้อมพร่ำเวียนอด หากศีลธรรมบ่ไร้ลด ก็อยู่นำกันได้ พุ้นบ้านพี่นี่บ้านน้อง ปองดองฮักกันแก่น ถึงยามทุกข์ยากแค้น ว่านเอิ้นซอยกัน นิมนต์พระเข้าบ้าน เล็งเป้าเข้าใส่ธรรม เฮ็ดบุญซะก่อนจั่งลงไฮ่ลงนาเด้ ผู้เฒ่าพ่อแม่โบราณเฮา ตุ้มโฮมศาลากลางบ้านบ่ หรือหม่องใดหม่องหนึ่ง หรือว่าวัด ให้เพิ่นสวดบ้านเบยบ้าน เพราะว่าได้น้ำมนต์แล้ว เอาไปหดงัวหดควาย หดไฮ่หดนา กะปูจั่งบ่กัดเขา เพิ่นว่า อวยมาหาเฮ็ดบุญนะ เพื่อเป็นสิริมงคลกับชีวิตกับครอบครัว ก่อนจึงไปลงไฮ่ลงนา เดี๋ยวมันสิเป็นอันตราย บักจกสับหัว สับมือ สับตีนลูกหลาน เดี๋ยวเซาไฮ่เซานา งูกัดงูตอดไปพุ้นนะ เพิ่นไปไกลปานนั้นพุ้นเด้ ให้รักษาให้คุ้มครอง บ่แม่นคุ้มครองแต่คน ฮอดงัวฮอดควาย ฮอดเขาย้านกะปูกัดพุ้น จักสิเอาหยังไปคุ้มครองกะปูบัดนี้ เฮ็ดบุญอีกแล้วก่อนสิลงนา แต่กี้บัดแฮ่งเฮ็ดดน ซ้ำสิเฮ็ดนาแล้วเป็นเดือนพุ้น โอ้ย ฮังก้ากินแล้วกินอีกอยู่ เป็นฮังก้ากินขา คุมื้อนี้มีหมอลำซิ่ง เขาก็เฮ็ดนาซิ่งคือกัน ดำมื้อเดียว ไถฮุดมื้อเดียว เกี่ยวมื้อเดียว ผู้เฒ่าเพิ่นว่า โบราณเพิ่นว่า ต่อไปมีนาสิบ่มีเหล้า เพิ่นว่า มีนาสิบ่มีลาน เพิ่น แม่นอีหลี อาตมาสังเกตเบิ่ง บ่มีลานเด้เดี๋ยวนี้ จักสิไปเอาขี้ควายใส รถแต๊กๆ มันก็บ่ขี่ให้ ไปซื้อผ้าแงงเขียวๆ มาปูลงเลย บ่มีลานเข้าแล้ว จ้างคนเกี่ยวมื้อหนึ่ง จ้างมัดมื้อหนึ่ง จ้างสีมื้อหนึ่ง บ่มีเหล้าแล้วบัด ล่วงพุ้นติล่ะ เซ็งฮงเซ็งเฮงหยังก็ว่าไปพุ้น เอามาแล้วบัดนี้ ขาย บ่ฮอดเฮือนซ้ำ แว่เข้าร้านขมๆ พุ้น เป๊กเหล้าเซเมือ ผู้ไปขายก็ได้ ลางเทื่อเมาเฮ็ดถงเงินขายข้าวเหี่ย เมือฮอดผิดกันมาลึงพึ่งเพิดอยู่พุ้น ปีหนึ่งจั่งได้ขายเทื่อหนึ่ง โอ้ย จั่งแม่นมันซั่ว ผมว่าผู้เป็นเมีย ก็สมเขาด่าอยู่ดอก เฮ็ดนำกันเบิดเฮือนเบิดซาน ไปกินเหล้าเมาผู้เดียว เฮ็ดถุงเงินเสียซ้ำ ก็บ่แม่นสิหลายหยังดอก 7,000 เบิดปีนั่น เฮ็ดบุญก่อนสิลงไฮ่ลงนา เดือน 8 บัดนี้แม่ใหญ่ บุญหยังนอ บุญเข้าพรรษา คุณยายเพิ่นว่า เดือน 8 เข้าพรรษาเด้บัดนี้ ได้เฮ็ดบุญอีกแล้วเด้เฮา ดวงจันทร์แจ้งทอแสงใสสง่า เดือน 8 มาฮอดแล้ว สิแวขึ้นลื่นหลัง เดือนนี้สงฆ์เพิ่นยั้ง เนาอยู่จำพรรษา ภาวนาอบรมข่มใจสู่แลงเช้า พี่น้องเอ๋ย เฮามาพากันเข้าทำบุญพร้อมพำ ถวายผ้าอาบน้ำ ให้สงฆ์เจ้าเพิ่นใส่ซอย เดือน 8 ค่อยลมทั้งใบเสียว เหลียวเห็นซุมปลาขาวแล่นม่วนโฮมต้อน บุญเข้าพรรษา ครูบาอาจารย์เข้าพรรษาไปถวายผ้าอาบน้ำ ไปถวายของให้เพิ่นใส่ในพรรษา สบู่เอย ยาสีฟันเอย เทียนเข้าพรรษาเอย ผู้ฉลาดแน่กะ ตลอดพรรษา 3 เดือนนี้ ข้าน้อยขอปวารณาเด้อ ครูบาอาจารย์ อึดหยังอยากใส่หยังขอได้ นี่คันฉลาด อยากบอกให้ฮู้แน่ คำว่าปวารณา แม่ออก ภิกษุ ห้ามขอของผู้ไม่ใช่ญาติ พระพุทธเจ้าบอก เพิ่นอึดเพิ่นอยากอยู่ก็ขอบ่ได้ บ่แม่นพี่น้องเจ้าของ อาจารย์สันติพู้นอยู่อำเภอเดชพู้น บ้านหมากไม้พู้น มาอยู่นำพี่นำน้องทั้งพี้ บ่มีญาติสายเลือดเด้ มีแต่ญาติสายธรรม สิไปขอก็ขอบ่ได้แล้ว ยามมันบ่มี คันเพิ่นบ่ปวารณา พระพุทธเจ้าห้ามเด้ ปรับอาบัติพร้อม พระบ่ฮู้อีโหน่อีเหน่ บ่ฮู้เรื่อง ไปขอทั่วทีปทั่วแดน จนแม่ออกเขาเพียบุญไปตามๆ กันก็มี แล้วมีแต่ขอกับขอ ลางเทื่อเพิ่นก็เบิดอยู่ แนวใช้แนวสอยหั้น เว้าบ่ได้ ขอบ่ได้ ไม่ใช่ญาติ ไม่ใช่ปวารณา คันเฮาฉลาดก็ อาจารย์ ในพรรษานี้ หรืออาจารย์ขาดหยังบ่ ข้าน้อยขอปวารณาเด้อ สิ่งใดให้ได้ ข้าน้อยสิให้ ข้าน้อยสิซอย ข้าน้อยสิถวาย นี่ คำว่าปวารณา เพิ่นก็สิขอได้เด้บัดนี้ พวกสบู่ ยาสีฟัน หรือว่าเทียนขาดอยู่เด้อ สิมาซอย สิมาให้เณรน้อยใช้ จั่งซั้นจั่งซี้ เพิ่นก็สิเว้าได้ เพิ่นก็บ่ขอรถเก๋งดอก เห็นว่าก็ได้ ก็ฮู้อยู่ดอกหน้า ผู้สิมีเงินซื้อรถเก๋งบ่มีก็ได้ อย่ามาดูถูกข้าน้อยเด้อ ขายนาให้ก็ได้เด้ บัดสิว่าว่าผู้ลางคน ในช่วงนี้ได้บำเพ็ญบุญอีก ครูบาอาจารย์เพิ่นสิขันน็อตเข้าตัวแม่ใหญ่ นอกพรรษาเพิ่นก็อาจสิอิริยาบถสบายๆ ปฏิบัติไป แต่ว่าเข้าพรรษาปีนี้ พระพุทธเจ้าว่าถือธุดงค์เข้าวัดให้แน่นเข้ากว่าเก่า องค์ใดสิเอาแนวใดก็เอากันเด้อ บางองค์ก็อธิษฐานฉันตกบาตร บิณฑบาตได้แนวใดฉันแนวนั้น บ่รับเพิ่ม นี่ก็มี บางองค์ข้าพเจ้าสิบ่นอนตลอด 3 เดือน เพิ่นสิเอาของเพิ่นเองดอก บางองค์ก็สินั่งภาวนาให้ได้เท่านั้นเท่านี้ชั่วโมงทุกคืน เห็นบ่ อาตมาไปอินเดียบางหัน 18 มื้อ ครูบาอาจารย์พาอธิษฐาน ห้ามนอน ว่าซั่น มาไกลปานนี้ มาหาพ่อเมืองพ่อปานนี้ สิมาหานอนอักลักเทวดาหัวขวนอยู่นี่บ่ ผู้ใดหลังแตะพื้นหัวแตะหมอนไปหลีนอน ขอให้มีอันเป็นไปในมื้อนั้นเลย ครูบาอาจารย์พาอธิษฐาน อาตมาว่าตายแล้วเด้อกู เฮ็ดนำเพิ่นได้บ่น้อ อาทิตย์แรกก็วิ่งบักหว้าเลยแม่ใหญ่ กลางคืนก็บ่ได้นอน กลางเว็นก็บ่ได้นอนบาดนี้ โอ้ย มันสิไหวน้อ ไปหลงอธิษฐานนำเพิ่นปานนั้น อยู่ในสามอิริยาบถคือยืนเดินนั่งเท่านั้น ห้ามนอน นั่งหลับอยู่คือลิงนี่บัดนี้ ตอนเงางอแงกงอแงกอยู่บัด มันระวังโต มันย้านตายแม่ใหญ่ นั่งหลับมันเงือบไปทางหลังเนี่ย ฮู้เมื่อปั๊บโลด ย้านหลังแตะพื้น โอ้ ใหม่ๆ เอาไปมาแล้วนิ่งปานหยังบัด มันได้ที่มันแล้ว โอ้ย บ่ว่าแต่ 18 มื้อ 3 เดือนก็ได้คันแนวนี้ ว่าซั่น บัดมันดึงแล้วบัดนี้ แต่กี้ระวังแล้ว ไปทางหน้าก็ระวัง ไปทางหลังก็ระวัง ย้านตาย เฮาก็บ่รู้นำเพิ่นล่ะ เพิ่นสิเอาแนวใด เข่งเข้ากว่าเก่า ขันนัดน็อตเข้ากว่าเก่า ที่บอกว่า อยู่เนาจำพรรษา อบรมข่มใจสู่แลงเช้านะ เฮาก็ใช้โอกาสช่วงนี้แล้ว บำเพ็ญนำเพิ่น ขอเพิ่งบุญนำเด้อ ว่าขอข้อยขอแหน คือเฮาจั่งตั้งว่า อาจารย์ขาดหยังบ่ในช่วงพรรษานี้ ข้าน้อยขอปวารณา คันมีหยังพอให้ได้ ข้าน้อยสิให้ ว่าซั่นเด้อ บัดนี้เด้อ จื่อเอาคำว่าปวารณา คือสามารถให้พระขอได้ ถึงบ่แม่นพี่น้องก็ได้ เดือน 8 บุญเข้าพรรษา เอาเดือน 9 บัดนี้มันสิเดิกแฮง สิได้เมืออยู่เด้นี่ บุญบ่หลาย บ่พอสิได้อยู่ ขอฉันข้าวนำ พี่น้องบ้านโนนสูง สิได้เมือกลางคืนอยู่ ยากหลาย ยังมีงานต่อมื้ออื่น ยากปานใดดะ ปานพี่เอื้อยสิออกลูกคือเขาว่าหั่นบ่ อาตมาเห็นพระองค์หนึ่ง อยากสิกแฮง บ่มีคำสิขอสิก ไปบอกหลวงพ่อ อู้ ทางบ้านยากหลายหลวงพ่อ ยากอิหยัง พี่เอื้อยสิออกลูก ว่าซั่น อู้ แสดงว่ายากแฮง คันไผมีพี่เอื้อยสิออกลูก แต่ว่านี่บ่แม่นผีเอื้อยสิออกลูกดอก บ่มีอ้าย ยากติดรับทานนี่ล่ะ เดือน 9 บัดนี้ บุญหยังล่ะแม่ใหญ่ บุญข้าวบ่ดับดิน เอาบุญอีกแล้วบัดนี้ เถิงฤดูเดือน 9 อีสานเฮาท้องถิ่นคงสิเคยได้ยิน ข้าวบ่ดับดินกินก่อน ทานทอดน้อมถวาย พ้นจากมารหยาบฮ้าย พากันอยู่เป็นสุข บ่มีโพยภัยทุกข์ผ่านกายมาใกล้ มีแต่สดใสขึ้น คืนวันแสนม่วน ชวนเอาพี่และน้อง โฮมเต้าแต่งทาน บุญข้าวบ่ดับดิน เพิ่นว่า เฮ็ดบุญข้าวบ่ดับดิน เพื่อที่จะอุทิศให้เปรตญาติพี่น้องผู้ล้มหายตายจากไปแล้ว ยมบาลเพิ่นสิปล่อยมารับข้าว มารับทานว่าซั่น มีความเชื่อของทางพุทธศาสนา หรือว่าทางฮีตทางคองที่เฮานับถือมาแต่พ่อแม่ปู่ย่าตายาย คันครูบาอาจารย์เพิ่นเห็นว่ามันดี มันเกิดประโยชน์ เพิ่นก็บ่ตัดบ่ฮอนถิ่ม เพิ่นก็พาเฮาเฮ็ด เห็นบ่ อันมันถืกมันแม่นเพิ่นก็เอาไว้ เฮาสิรู้ได้จั่งใดล่ะว่าพ่อแม่ปู่ย่าตายายเฮาล้มหายตายจากไป อาจสิไปอยู่ภพภูมิแห่งเปรตก็ได้ เพิ่นก็ได้พาเฮ็ดพาเผื่อไว้ คันแม่นอีหลีก็เป็นตาสิโตนเด้ ปีหนึ่งจั่งได้มาเทื่อหนึ่ง บุญข้าวบ่ดับดินบ่ได้เฮ็ดทุกเดือนซ้ำ ปีหนึ่งจั่งได้มาเทื่อหนึ่ง คันมาแล้วบ่เห็นเป็นตาทุกข์แท้เด้ล่ะ เป็นตาเจ็บใจแท้เด้ คือพ่อใหญ่นั่นละว่านั่นติ อีน้อยก็มา อีนางก็มา บักผีบ้ามันไปไสคือบ่มานำหมู่ อันนี้ก็คือกัน แนมเบิ่งผู้นั้นก็มา ผู้นี้ก็มา ลูกเฮาไปไสคือบ่มานำหมู่ บ่ฮู้บ่ว่าพ่อทุกข์พ่อยากปานใด บ่แม่นสิได้มาทุกมื้อ พ่อตายก็อาจสิมาส่องหาลูกหาเต้า แม่ตายมาส่องหาลูกหาหลาน ผัวตายอาจสิมาส่องหาเมียก็ได้ เมียตายอาจสิมาส่องหาผัวก็ได้ ไปไสคือบ่มา ไปเอาผัวใหม่แล้วบ่เมียเฮา ไปเอาเมียใหม่แล้วบ่ผัวเฮา บ่เห็นนำหมู่ ผู้เฒ่าโบราณเพิ่นเว้าไว้ แฮ่งเป็นตาสิโตนตัวแม่ใหญ่ แฮ่งเป็นตาสิโตน อาตมาไปเห็นเพิ่นอยู่พุ้นละ ทางเมืองลาวที่เพิ่นว่านั่น พอว่าฮอดเดือน 8 ล่ำเลยล่วงมาถึง เหล่าหมู่สังโฆคุณเข้าวัสสาจ๋ำจ้อย เฮ็ดตามฮอยพุทธเจ้าองค์พุทโธเพิ่นทำก่อน บ่เคยหอนฮืบม้าง ฮำตามแท้สู่พาย ลาวปลอมได้เว้าอยู่นี่ ไปจื่อเพิ่นมา โอกาสนี้เพิ่นให้เฮาเที่ยวซอกค้นขุดค้นขุมบุญ เอาทุนไปภายหลังบัดห่าตายไปแล้ว สิเป็นแนวนำขึ้นบันไดทอง เที่ยวท่องขึ้นไปสู่หุ้มห้องสวรรค์พุ้นบ่อนเย็น คงสิบ่ได้แปลดอกเนาะ ก็ไปส่งเดียวกับเฮานี่ล่ะ เถิงฤดูเดือนนั้น ยมบาลเพิ่นปล่อยเปรตกับพวกสัตว์นรกฮ้ายอยู่ในหม้อแผ่นแดง เขาก็เลาะแล่งแข่งฮ้องห่ำหวนหา พวกลูกหลานอาวอา ตั้งแต่ขาวเป็นข้นพุ้น ข้าเขาทำบุญสร้างกุศลทานตั้งต่อ พอสิได้อิ่มท้อง พอสิได้เต่าเมือ เพิ่นว่าอีหยังนี่ เถิงฤดูเดือนนั้น ยมบาลเพิ่นปล่อยเปรตกับพวกสัตว์นรกฮ้ายอยู่ในหม้อแผ่นแดง ก็สิแม่นบุญข้าวประดับดินเฮานี่ตั๋ว เขาก็เลาะแล่งแข่งฮ้องห่ำหวนหาพวกลูกหลานอาวอา ตั้งแต่คาวเป็นคนพุ้น ข้าเขาทำบุญสร้างกุศลทานตั้งต่อ พอสิได้อิ่มท้อง ซ้ำสิได้เต่าเมือ ว่าซั่น เลาะหาแม่ใหญ่ แล่นขึ้นเหนือลงใต้ตามศาลาฮิมท่า ตามหนทางฮ่อมห้วยหาเสื้อเส้นโต พอสิได้หวังเพิ่งใบบุญตั้งแต่ยังเป็นคนบ่ได้ทำบุญไว้ เลยมาได้ฮ้องไห้ขอกินแต่นำหมู่ ปากก็ฮ้องเรียกเอิ้นลูกเต้าเหล่าหลานอยู่ไสน้อ ว่าซั่น เป็นตาสิโตนเนาะ พวกเปรตนรกฮ้ายถืกปล่อยมาเมืองคน ฟ้าวเลาะค้นหาสาดแซงซุมเสื้อ แล่นขึ้นเหนือลงใต้ตามศาลาฮิมท่า ตามหนทางฮ่อมห้วยหาเสื้อเส้นโต เข้าไปวัดก็บ่ได้ เป็นดินฮ้อนดังไฟ เข้ามาวัดก็บ่ได้ เป็นหยังเข้ามาบ่ได้ มันบ่เคยเข้า คันคือคู่มื้อนี่ก็มาเบิ่งติ ผู้บ่เคยมา มานั่งอยู่แนวนี้ โอ้ย จิแม่นแผ่นดินฮ้อน ฮ้อนขา ฮ้อนก้น ฮ้อนแอว เขาอยากเมือล่ะ สิมานั่งฟังไว้นำหมู่ปานนี้บ่ มันฮ้อน มันฮ้อน มันบ่เคย คันผู้เคยเดี๋ยวก็สบายติล่ะนี่ เห็นบ่ นั่งมานี่บ่แม่นชั่วโมงกว่าแล้วบ่ เซย เอาโลด สิเทศน์เก่งปานใด บ่ร้อน บ่ฮ้อน ความดีคนดีทำง่าย คนชั่วทำยาก ความชั่วคนชั่วทำง่าย คนดีทำยาก จักองค์สิเอาเบิดคืนก็เอา เทศน์ไปโลด นั่งฟังอยู่นี่นะ หลับตาปี๋ มื้อเช้าไปก็ตาหมาก ฮู้เบิด แก่นคูนอยู่แจ๋ใด หมากอยู่หม่องใด เอาพูไว้หม่องใด บ่ต้องมืนตาก็ได้ คันย้านอาจารย์ได้ยินเสียงตำจุกจุก ข้อยก็บ่ตำ เอาย่องใส่ยางในจักรถก็ได้ แฮงบ่มีเสียงเก็บเสียงดีปานหยัง ย่องกอบแกบกอบแกบ เผลอแนมุมใส่ปากกับ เอามาไว้หม่องสิศพตูนผู้วูอยู่บัด เสย ระวังแต่มันสิย่อยใส่ผ้าขาวหั่น โบราณเพิ่นว่า ดูวัวให้ดูหาง ดูนางให้ดูแม่ อาตมาว่าบ่แม่นดอก ลูกสาวคือจั่งผู้ไข้เติบอยู่ บัดแม่เพิ่นนั่น จักแม่นหยัง ปากดำว่าแม่นขุมขี้ยาง ใช้บ่ได้ละสมัยนี้ เนาะ กะซ่าง ไผสิได้ท่อเฮาเรื่องศีลเรื่องธรรมเรื่องบุญเรื่องกุศล ก็เฮานี่ล่ะ จั่งว่าคันแม่นอีหลี คันเพิ่นปล่อยมาจริง เฮาก็สิบ่ได้เสียใจ พ่อแม่ก็สิบ่ได้ผิดหวัง ผู้เพิ่นเป็นเพิ่นมานั่น คันถูกปล่อยมาแล้วว่าซั่น เห็นลูกหลานสร้างกุศลทานตั้งต่อ เขาก็ดีใจล้น ที่ได้รับทาน ดีใจหลาย เพิ่นแฮ่งเว้าไว้อีกความหนึ่งว่าผู้เฒ่าโบราณแต่งไว้ หรือแม่นแนวใดล่ะ อาตมาไปอ่านพ้อว่า พวกเป็นหมู่ญาตินั้นได้ขึ้นอยู่เทิงสวรรค์ ก็สิพากันลงมาจอบซอมเบิ่งเยี่ยม บ่แม่นมาแต่เปรตเด้มื้อนั้น คันเห็นลูกหลานสร้างกุศลทานตั้งต่อ ดีใจนำพี่น้อง สิเมือพ้ออยู่สวรรค์พุ้นแล้วว่าซั่น ดีใจนำ สิเมือพ้อกันอยู่พุ้นอยู่เทิง คันแม่นลงมาแล้วเห็นพวกเขานั้นม้างฮีตเก่าคราวหลัง บุญกุศลศีลทานบ่คะนึงนำจ่อย เขาก็พากันน้อยในหัวใจเอาอัง คิดคะนิงนำพี่น้อง สิลงหม้อแผ่นแดงนายเด้ จ่มเลยบัดนี้ พวกเทวดาก็ได้ อันพวกเป็นเปรตมาก็คือกัน ลงมาแล้วเห็นพวกเขานั้นม้างฮีตเก่าคราวหลัง บุญกุศลศีลทานบ่อุทิศนำซ้ำ เขาก็พากันน้อยในหัวใจเอาอัง คิดใส่เว้นใส่ปล่อยให้ตกฮ้ายต่ำคือกูสาธุทอนว่าซั่น ให้มึงตกคือกูเด้อ มึงจั่งสิฮู้ว่าซั่น ปล่อยแม่ใหญ่ เห็นบ่เปรตพระเจ้าพิมพิสารที่เฮาเคยได้ยินได้ฟังเรื่อยๆ ฮ้อง โอ๊ย ขนลุกบ่ล่ะเจ้า พระเจ้าพิมพิสารหวาดกลัวแฮง ทำบุญน่ะบ่ได้อุทิศให้เปรต ถ้ามาเป็นพุทธันดรฮอดมื้อน่ะบ่ได้ พระเจ้ามหากษัตริย์องค์หนึ่งได้ยินเสียง มื้อหนึ่งกำลังนอนอยู่ พระเจ้าปเสนทิโกศลได้ยินเสียงทุ คราวหนึ่งสา นะ โส ตัวสุดท้าย ทุ สะ นะ โส แม่นเสียงอีหยังนี่ ย้านหลาย ตกใจย้าน มันเป็นเสียงหยังวะ ไปถามพระพุทธเจ้า มันเสียงอีหยังเนาะ ย้านเกิดเหตุอาเพศขึ้นในบ้านในเมือง พระพุทธเจ้าว่าบ่ต้องตกใจหรอกว่าซั่น เสียงสัตว์นรกตั๊วว่าซั่น สัตว์นรก เป็นหมื่นๆ ปีจั่งได้ลอยขึ้นมาเหนือน้ำเทื่อหนึ่ง หม้อนรกมันฟดให้ลงไป ลอยขึ้นมามันสิว่าจั่งใด มันสิบอกว่าหลาบแล้ว จื่อแล้วว่าซั่น ตัวหนึ่งมันฮ้องได้คำเดียวว่าทุ มันก็จมลงไปอีก ตัวที่สองฟูขึ้นมากำลังสิบอกว่า แต่เกิดเป็นคนทับทรัพย์สมบัติก็บ่ได้เอาใช้ให้เกิดเป็นประโยชน์เนาะว่าซั่น มีหลายซื่อๆ ถิ่มไปซื่อๆ มันได้คำเดียวว่าสา มันว่า ตัวหนึ่งฟูขึ้นมามันก็สิบอกคือกันนะ ว่าสิบ่ประมาทอีกแล้ว สิบ่ประมาทอีกแล้ว มันได้นะคำเดียว ตัวสุดท้ายว่าคันได้กลับไปเกิดเป็นมนุษย์อีก สิบ่เฮ็ดบาปเฮ็ดกรรมให้มาตกลงมานี่อีกจักเทื่อ จะแม่นฮ้อนหลายทุกข์หลาย มันได้คำเดียวว่าโส ว่าซั่น ได้ตัวละคำพ่อใหญ่ ทุสะนะโส มันก็เป็นตาเขาปล่อยอยู่เด้อเนาะ แล้วเฮาสิมั่นใจได้ส่ำใดล่ะว่าญาติพี่น้องพ่อแม่เฮาผู้ล้มหายตายจากไป ตายจากไปสิบ่ไปพลัดหลงอยู่ในภพภูมิที่ว่า มาแล้วบ่เห็นบ่ได้ อาจสิร้องไห้ นอนเกือกขี้ดินหรือกอดกกไม้ไห้อยู่ก็ได้นะ เปรต จั่งว่ามันมีบุญเข้าสากเดือนเก้า เฮาก็ได้เฮ็ดได้ทำบุญอีกแล้ว อย่างน้อยๆก็ได้ให้เฮือให้กำลังครูบาอาจารย์แล้ว แต่งของไปทานในวัดในวา ได้ทำสังฆทาน เนาะ เห็นๆนี่ ส่วนเปรตพ่อเปรตแม่เปรตญาติที่มาบ่มาก็บ่รู้ล่ะ เพื่อเหนือตกใต้ไหลมาทางบ่แม่น พาบ่เข้า ฟันเจิมไว้แต่ไกลๆ อย่างน้อยๆก็ได้อุดหนุนครูบาอาจารย์ให้เฮือแฮงเพิ่นประพฤติศีลปฏิบัติธรรมต่อไป คือกันกับส่งจดหมาย ส่งไปบ่ถึงผู้รับ จดหมายก็ตีมาหาเฮาคือเก่านั่นล่ะ แม่นบ่มีผู้รับ อันนี้คือการเฮ็ดบุญอุทิศหาเปรต แม่นเฮาบ่มีพี่มีน้องเป็นเปรต บุญนั่นก็คงตีกลับมาหาเฮาคือเก่า เดือน 9 ผ่าน เดือน 10 บัดนี้ บุญหยังแม่ใหญ่ บุญหยังล่ะเดือน 10 บุญเข้าสากบัดนี้ ทางพี้บ่ตอบนำเขาจักเทื่อ แม่ออกบ้านใดหนอสนนี่หนอ โอ้ มันเข้าสมาธิอยู่ นิ่ง บุญเข้าสากเดือน 10 บัดนี้ ได้เฮ็ดบุญอีกแล้ว ตั้งแต่เดือน 1 มาบ่ทันพ้นจากบุญอยู่ เดือน 10 มาฮอดแล้ว พากันเตรียมทานถงข้าวสากลงไปวัดให้แก่สังโฆเจ้า พ่องก็งมกอข้าวหาเถ้ากำลังอ่อน พ่องก็ค้อนตาน้อยลงห้วยฮ่อมนา เดือนนี้บ่ได้ซ้า พากันแต่งทานถงข้าวสากลงไปวัดให้แก่สังโฆเจ้า มีทั้งลาบเถ้าพร้อมของดีขั่วกุดจี่ แม่ใหญ่สอนเอาฮอดซุปบักหมี่มาพร้อมพร้ำกัน แม่ใหญ่สอนมีอยู่บ่อยู่นี่ แนวแซ่บกว่าซุปบักหมี่ก็เอามาแน่ ได้ซุปบักหมี่มาแล้ว ก็แต่งถวายทานอีกล่ะแม่ใหญ่ ก็เกี่ยวเนื่องกันกับบุญข้าวประดับดินนั่นล่ะ บุญข้าวสากเพิ่นว่า มื้อส่งเปรตเด้บัดนี้ หรืออีกอย่างหนึ่งว่าบุญเข้าฉลาก บุญเข้าฉลากคือทางภาคกลางเพิ่นสิเฮ็ดฉลาก สมมุติว่าบ้านเฮานี่มีอาจารย์สายัณห์ อาจารย์สันติเนาะ เพิ่นก็เขียนชื่อครูบาอาจารย์ลงใส่ในบาตร บัดให้โยมแต่ละคนไปจกฉลาก จกขึ้นมาได้ชื่อครูบาอาจารย์องค์ใดก็ไปถวายทานกับอาจารย์องค์นั้น สาธุ หากว่าข้าพเจ้าได้กระทำบุญร่วมกับพระอาจารย์องค์ไหนในอดีตชาติ ขอให้จับฉลากได้พระอาจารย์องค์นั้นเถิด บางคนก็อธิษฐานจับลงไปก็ถืก องค์นั้นองค์นั้นก็ไปถวายทานนำองค์นั้นองค์นั้นไปนั่นนะ ทางภาคกลางเพิ่นยังเฮ็ดอยู่ บ้านเฮานี่บ่ค่อยเฮ็ด บุญเข้าฉลากพัดเพิ่นเอิ้น ภาคอีสานเฮาเอิ้นสั้นก็เรียกว่าบุญเข้าสากว่าซั่น ตัดออก มักเอิ้นสั้น เห็นบ่ เอิ้นพระคือกัน แต่กี้คนเฮานับถือพระแฮง ยกไว้ทั้งเกล้าทั้งเศียร นอกจากพระเจ้าแผ่นดินมา พระเจ้าแผ่นดินก็ยังนับถือพระ พระเจ้าอยู่หัวพุ้นเด้เอิ้นพระ พระเจ้าอยู่หัว นี่ นี่น้อยนี่ พระเจ้าอยู่หัวน้อยนี่นี่ คนอีสานมันมักสั้นตัดลงมา จากพระเจ้าอยู่หัวว่าเป็นเจ้าหัวว่าซั่น เหลือสองคำ นี่แม่นหยังบัดนี้ จั่วน้อย พระเจ้าอยู่หัวน้อยเป็นจั่วน้อย ตัดลงมา เจ้าอยู่หัว เจ้าอยู่หัว พระเจ้าอยู่หัว เป็นเจ้าหัวจั่วน้อย นี่เจ้าหัวจั่วน้อยหลายอยู่บ่ล่ะอยู่วัด เห็นบ่ถามกัน นั่น บุญฉลองนั่นฉลองนี่ก็ยังว่าบุญสอง สองนั่นสองนี่ไป ตัดลงมา อันนี้คือกันบุญข้าวสาก เกี่ยวเนื่องเพิ่นว่าส่งเปรตกลับเพิ่นว่า โอ้ เกือบเดือนหนึ่ง หนึ่งข้าวสาก บุญข้าวประดับดินเป็นเดือนพุ้น แสดงว่าเปรตได้มาหลายมื้อติ ผู้ลางคนก็สิว่า เป็นเดือนหนึ่งเฮาอยู่ แต่ว่าเป็นคืนเดียวเขาเจ้า เป็นคราวเดียวแหม เป็นตาสิโตนเด้เนาะ ปีหนึ่งจั่งได้มา พัดบ่ได้ซ้ำ ลูกพัดบ่มาซ้ำ บ่มานำหมู่ซ้ำ อาหารแนวพ่อแม่มัก แซ่บๆ เฮ็ดมาถวายทานลองเบิ่งแหน่ อย่าสิห่อแต่ข้าวต้มหลาย มันน่ะบ่แซ่บปานนั้นดอก ไผก็ฮอดแต่ข้าวต้ม คันบุญอันนี้มาฮอด อาตมาว่าพ่อแม่ก็สิบ่มักข้าวต้มปานนั้นเนาะ บุญเข้าสากเนาะ เดือน 10 เนาะ เดือน 11 บัดนี้แม่ใหญ่ ใกล้ละละ ใกล้ละละ อย่าสิจ่มหลาย จ่มในใจก็ได้ บุญหยังล่ะยาย บุญออกพรรษา เดือน 11 ว่านั้น หัวลมอวยเชยหนาว ช่วงผู้สาวสิผิวลาย ฝ่ายชายสิผิวเกลี้ยง มันคือเป็นแนวนั้น ได้ยินเสียงลมโยน กกสำสาอยู่เวินเวิน หมาจอกเอิ้นสั่งสู่ กะปูหม่นก้นหนองแล้วบัดนี้ นกเจียนแว่นออกฮ้องหาคู่ผสมพันธุ์ ควายบักเถิกตกมันแล่นตำแต่ตอพร้าว ฝูงปลาขาวลงโฮมต้อน ผู้สาวนอนขี้คร้านตื่น ปลาดุกบืนค่อนสิแจ้ง แง่งหน้าเข้าใส่หลุมแล้วบัดนี้ ฟังเสียงฟ้าฮ้องตุ้มเอิ้นสั่งฤดูฝน ฝูงหมู่คนลงนาเลาะหายามต้อน เดิกอ่อนจ้อน อ่อนซ้อนจันทร์แจ้ง ทอแสงใสสง่า ออกพรรษาห่อข้าวต้ม ลมล่อแต่หมู่ปลา บัดนี้แล้ววัดสิเป็นกำพร้า บ่มีพระมานอน อ่อนซ้อนหลายแต่ทายก สิไล่งัวเข้ามาเลี้ยง ได้ยินเสียงกองตุ้ม จันทร์เพ็ญ 15 ค่ำ พระสิลาแม่ออกค่ำ เบิดไตรมาสสิสั่งลา อาจารย์สายัณห์สิไปไสน้อ สิไปไสล่ะยาย เพิ่นลาละเด้บัดนี้ เอา ออกพรรษาลาพระเจ้า เพิ่นก็สิไปธุดงค์เป็นของเพิ่นตั๋ว สิว่าแต่สิสึกนำบ่เดี๋ยวนี้ ก็ไปเที่ยวธุดงค์ ไปแสวงหาธรรม ไปซอยครูบาอาจารย์งานนั่นงานนี่ คิดใส่แต่ว่าสิสึกเด้อเดี๋ยวนี้ บุญออกพรรษาได้ทำบุญอีกแล้วแม่ใหญ่ เดือน 1 มาฮอดเดือน 11 บ่ทันว่างเลย เดือน 12 บัดนี้ บุญหยังล่ะเดือน 12 บุญกฐินยายว่า แน่ เดือน 12 ได้เฮ็ดบุญอีกแล้ว เดือน 12 มาฮอดแล้ว แนมขึ้นไปเทิงฟ้า เห็นแต่พวกเด็กน้อยแล่นบ่าว เดือน 12 ลมคะนองเซยพัด ง่าบักยมก็เลยม่วน สมควรแล้วเด้ สิหาผ้ากฐินทานมาทอด ตลอดเดือนหนึ่งพุ้น หาได้ดังประสงค์ หลวงปู่คงไปหาผ้า หลวงตาดีหาน้ำคั่ง หลวงปู่สอนนั่งสอดด้าย ขวาซ้ายเขาซอยกัน เดือนนี้ตกบ่อนบั้น โลกมันเปลี่ยนเวียนหัน ปัจจุบันโยมก็เลยเป็นคนเฮ็ด แห่แหนแปนกัง หวังเอาบุญเต็มที่ เอาบารมีเป็นที่เพิ่ง บุญกุศลซอยยู้ ชูค้ำศาสนา แต่ก่อนพระเพิ่นเฮ็ดเอง เฮ็ดผ้าจีวร จะว่าหลวงปู่สอนหาผ้า หลวงตาดีหาน้ำคั่ง ผู้หนึ่งก็หาเข็มมาหยิบซอยกัน แต่ว่าคู่มื้อนี้สำบาย พระแม่ออกไปเอาอยู่ร้านเจ๊กเซยเลยบัดนี้ ก็บ่ผิดดอก ก็เฮ็ดได้คือกัน จั่งว่า 12 เดือนเฮาบ่ได้เว้นได้วายจากบุญได้ยาย จะแม่นม่วนเนาะ จะแม่นเป็นตาออนซอนนำบุญ บำเพ็ญเอาเด้อ พระพุทธเจ้าว่า อย่าได้กลัวซึ่งบุญเลย บุญเป็นที่มาของความสุข บุญเป็นที่มาของความฮัก ฉะนั้นเฮาอย่าได้กลัวในการบำเพ็ญบุญเลย อุโภ ปุญญัญจะ ปาปัญจะ ยัง มัจโจ กุรุเต อิทะ เฮาว่าทำวัตรสวดมนต์ เมื่อผู้ที่ตายไปทำบุญและบาปใดๆ ในโลกนี้ บุญและบาปนั่นแหละ จะติดตัวเข้าไป เหมือนเงาตามตัวเขาไปฉะนั้นนะ สิ่งนี้ล่ะสิเป็นติดตามตัวเฮาไป จั่งอาตมาบอกว่าให้ฝังทรัพย์นั่นติล่ะ ไฮ่นาสาโท ท่งบักใหญ่ ต่มหูทองคำ สร้อยคอทองคำ แหวนทองคำ หงหวงอยู่นั่น บ่ได้ไปนำเฮาพ้อมิตรแม่ใหญ่เอ้ย ยายเอ้ย ลูกหลานอย่าไปเพิ่งเขามากมาย อย่าไปคิดต่อเขามากมาย ตายแล้ว ไปเป็นเปรตมาถ่ารับนำเขาซะบ่ เกิดเขาบ่เฮ็ดบ่ทำก็สิบ่ได้ฮ้องไห้นอนเกือกดินอยู่คือว่านั่นบ่ เฮ็ดของเฮานี่ มั่นใจของเฮานี่เป็นหยัง บ่มีไผสร้างฮวงฮังให้หนูอยู่ ปากบ่กัดตีนบ่ถีบ บ่พอได้สิอยู่ฮัง ครูบาอาจารย์เทศน์จ้ำๆ ให้เฮานำแนวมันดี สิสุขีมีชัย สู่ๆ คนให้ฟังไว้ มันบ่ไปติดแห้วติดไซ ผู้บ่ใส่ผู้ใดเฮ็ดผู้นั้นได้ ให้ฟ้าวสร้างอย่าสุรอ อย่าประมาท พระพุทธเจ้าบอกว่า อย่าประมาทในวัย อย่าประมาทในสังขาร อย่าประมาทในชีวิต อย่าประมาทว่าเจ้าของหนุ่มอยู่ อย่าประมาทว่าเจ้าของยังมีเหื่อมีแฮงอยู่ เฒ่ามาจั่งสิเฮ็ดสิทำเอา น้องโยมแม่อาตมาเคยเว้าแล้วแนวนี้ ไปซะเอื้อยเอ้ย เจ้าเฒ่าแฮงละ ข้อยยังหนุ่มอยู่ เจ้าไปเข้าวัดเข้าวา ไปเฮ็ดเอา ไปทำเอา ข้อยสิเฮ็ดนำหลังหรอก ข้อยยังผู้น้อยผู้หนุ่มอยู่ ในที่สุดเป็นโรคมะเร็ง เดี๋ยวนี้เสียชีวิตแล้วนะ เสียชีวิตไปก่อนโยมแม่ของอาตมาแล้ว แล้วก็สงกรานต์ที่ผ่านมานี่ 400 กว่าศพ คนหนุ่มๆ ของประเทศไทยเฮาตาย บาดเจ็บ 5,000 กว่า แม่นหยังนี่ พระพุทธเจ้าเฮาว่าอย่าประมาท มันก็เข้ากับเพิ่นเว้าแล้วเด้นี่ คุณงามความดีเมื่อคิดได้ เมื่อระลึกได้ จงรีบประพฤติ รีบปฏิบัติ รีบกระทำเถิด เพราะท่านจะรู้ได้ยังไงว่าจะมีชีวิตอยู่ในวันพรุ่ง ตื่นมื้อเช้าเห็นหน้าจึงว่ายัง แม่นความเพิ่นเด้นี่ วันคืนกลืนสัตว์สิ้นผ่านไว หนุ่มแก่แปรเปลี่ยนไปรุดหน้า เจ็บป่วยเพราะโรคภัยห้ำหั่นเสมอมา ไม่ว่าเราเจ้าข้ามอดม้วยทุกราย ฉะนั้นอาตมาก็ขออนุโมทนาสาธุ ในส่วนบุญส่วนกุศลที่พวกเฮาทั้งหลาย ผู้ที่คิดดีอยากดี เดี๋ยวก็มาร่วมกันประพฤติปฏิบัติคุณงามความดี เฮ็ดถูกแล้ว เฮ็ดแม่นแล้ว ครูบาอาจารย์เพิ่นพาเฮ็ด พาถูก พาแม่นแล้ว บุญแท้ๆ บุญอีหลี บุญอีหลอ บุญสงบ บุญเงียบ บุญแบบอย่างตามตรงในทางพระพุทธศาสนาเฮา ตามคำสอนของพระพุทธเจ้า นี่ละบุญแท้ บุญจริง ก็ขออนุโมทนาสาธุ ที่ได้มีโอกาสอันเล็กน้อย มาร่วมมาฮ่วมแห่งบุญ สายบุญ ฮู้จักกับครูบาอาจารย์ ฮักกันแพงกัน เป็นพี่เป็นน้องกันทางสายธรรม นิมนต์ได้มาร่วมมาฮ่วม ก็ดีใจชื่นใจ ได้เห็นแล้วก็เย็นตา ได้ทัศนานำก็ชื่นใจ ก็ขออนุโมทนา ท้ายที่สุดแห่งการแสดงธรรม ซึ่งเป็นคำสั่งสอนของพระชินสีห์บรมศาสดาสัมมาสัมพุทธเจ้าของเราทั้งหลายมา เวลาก็คงจะพอสมควร อาตมาก็ขออำนวยอวยพรให้พวกท่านทั้งหลาย ผู้ที่คิดดีอยากดีแล้วก็มาร่วมกันทำคุณงามความดี จงเป็นผู้ได้พบกับความสุขความสงบ ความสดชื่น ความเยือกเย็นในจิตในใจ เป็นผู้ได้พบกับความสุข ความราบรื่นในชีวิตครอบครัว เป็นผู้ได้พบกับความสุขความเจริญ ความก้าวหน้าในหน้าที่การงาน คิดสิ่งหนึ่งปรารถนาสิ่งใดที่เป็นไปตามครรลองคลองธรรม ไม่เป็นไปเพื่อเบียดเบียนตนเองและก็เบียดเบียนผู้อื่น ขอให้ความคิดความมุ่งมาดความปรารถนาทั้งหลายเหล่านั้น จงสำเร็จ สำเร็จ สำเร็จแก่ท่านทั้งหลาย โดยทั่วกันทุกท่านทุกคนทุกตน เทอญ สาธุ